গরুরে ইঞ্জেকশন মারছে না নি? এখন তোরে মারমু। এই গুলামর বই। আর গুলামর বই। মারলি তো রে। আসসালামু আলাইকুম, ভালা আছইন নি? ওয়ালাইকুম সালাম। অয় রে গো মাই, ভালা আছি। তুমি ভালা আছো নি? ওই, আমরা তো পরশুদিন আইরাম বাংলাদেশো, বুঝছইন নি? তো চিন্তা করলাম কুরবানি তো আইছে, বাংলাদেশো আইয়া গরু কুরবানি দিমু। অয়, অয়, কুরবানি তো আইছে। গরু উরু দেখিয়া রাখইন, বুঝছইন নি? আইরায় তো, চাচায় গরু দেমু নে, অসুবিধা নাই, ভালা ভালা গরু দেমু, সুন্দর সুন্দর। আমার ভাতিজা কই? ও চাচা, জ্যাক্সর লগে মাতাইলাউক্কা। এই জ্যাক্স, কাম। আসসালামু আলাইকুম চাচা, আইরাম চাচা, দেশো আমরা। আইও, দেখি যাইন তারে। ওই রকম আই। তুমি তাইন শরীলর যত্ন উত্ন নিও, আর তো আইরায় কাইল বাদে, ইনশাআল্লাহ দেখা অইবো। আমরা দেশো আইরাম, বুঝছইন নি চাচা? আচ্ছা। ওকে, আপনে গরু উরু দেখিয়া রাখইন, ওকে, ভালা থাকউক্কা। আসসালামু আলাইকুম। আচ্ছা গো মাই, ওয়ালাইকুম সালাম। ইয়া আল্লাহ, সামনে কুরবানি তো আইয়র, তো গরুগুনতারে তো মানুষ করা লাগবো। এগুন তো ইলা খান তো বেচা যায় দিতাম। এ, দেড় বেটারি কইবে? ও ভাই, আয়। আছি চাচা। এই গুলামর পুয়া, কিতা বে, তোর কিতা কাপড় চোপড় নাই নি? তোর কিতা বেচছস? তোর কিচ্ছু নাই নি? কেনে চাচা, আছে তো। গুলামর গুলাম। তো এখন আর ছোট নাই নি কিন্তু, যা গরুরে গিয়া ঘাস উস খাওয়া, আর সামনে কুরবানি ঈদ তো আইয়র। নিতে না নি বোনাস উনাস? হ্যাঁ? লাগবো তো চাচা। চলো, মেয়ের খেয়ে দেখাই দেবো। যাও গিয়া গরুরে গিয়া ঘাস খাও, কাম করো। যাও। কই কই থাকে আস্তা দিন, কেউ জানে না, তার আল্লাহ জানে। আইছে তো গরু, খা, ঈদে তো টেকা উবাচ্ছে। লুমিয়ার এটা খেল দেখাইছিল। ইবার ঈদো কিতা ফার মারে, আল্লাহ জানে। ইয়াল্লা, কাইল তো ভাতিজা ভাতিজিয়ার, তে এক কাম করি, খেলু মিয়ারে ফোন এগু দিলাই, পার মতো, তার নাম্বারও কত পাইছি। দুলাল ভাই ফোন দিছইন। হ্যালো, দুলাল ভাই। কিতা বা, খেলু মিয়া নি? কাইল আমার ভাতিজা ভাতিজিয়ার, লন্ডন থাকি। ভালা গরু লাগবো, সুন্দর গরু লাগবো, বড় সড়ো মোটা তাজা। লন্ডন থাকি আপনার ভাতিজা ভাতিজি আইরা, গরু লাগবো? আচ্ছা, নিবানে, সমস্যা নাই। আছে, আছে, গরু আছে, মোটা তাজা গরু আছে, আপনার লাগি আমি রাখমু নে। ওই আউক্কা, সমস্যা নাই। কোন দিন আইবা? পরশু দিন। জি আচ্ছা ভাই। আচ্ছা ভাই, আসসালামু আলাইকুম। দুলাল ভাই, আর গরুগুন্তরে একটু মোটা তাজা করতে অইবো। এই দেড় ব্যাটারি কই? এই দেড় ব্যাটারি। এই, গরুরে তো খাওয়াইছস, খাওয়াইছস না নি? এখন চাচায় একটা জিনিস আনছি। আর দুলাল ভাই তো আর গরু করে মোটা করতে অইবো না নি? যেগু আনছি, দাম পাইমু। এগু খুব ভালা জিনিস। এগুলো আবার তুই ইয়ে করিস না। মারা বাদে সমস্যা করে। না, সমস্যা করতো না। 3000 গরু যাইবো। এগু দিলে 2 দিনে ইয়ে অই যাইবো, খুলি যাইবো। দুলাল ভাই তো পরশু দিন আর। হ্যাঁ। পরশু দিনর ভিতরে অই যাইবো। আমি মারিয়া লাগলে গরু রাইত করতে পারে। না, করতো না। তে মারি দেও। চাচায় কইছো। এটা মারা অই গেছে? অয়, শেষ। সে গরু দেখি দৌড়াই। অখন দৌড়াইবো। মানে আতে দেও, আতে দেও। তারে শাকিল মুন্না, খেলু মিয়া তো বালা খেলা লাগাই দিছে। কিতা করছে? ইবার কুরবানি ইদো দুইটা গরুর ফার্ম বানাইছে। আর হুনছি লন্ডনি, দুলাল মিয়ার লন্ডনি ভাতিজির কাছে বুলে গরু বেচরা। আচ্ছা নি, ওলা খেলা লাগাইছে নি? খেলু মিয়া তো বালা খেলা লাগাইছে। কিতা, ইতা চান্দা মান্দা কিতা, খবর কিচ্ছু না করানি? আয়, আয়, লইয়া আইতাম তো। চান্দা দিব। চলো। দেওয়া লাগবো তো। তার ভাতিজি কি সুন্দর নি বে? ও, ভাতিজি সুন্দর আছে। চলো, বিকালে দেখি আইগিয়া। চলো ভাই। এটাই কি নি? আয়, আয়, চলো। আইও, আইও। আরে খেলু মিয়া, বালা তো খেল চলে। ফার্ম কিতা দিলে? বাবারে, ফার্ম দিতে অইলে কিতা তুমারে আমি জিকাইতে অইবো নি? জিকাইতে না নিবে, মাত না কেনে বে? আপনে কে? আপনে কে? এই, তোর বেটা কিতা কইলে? ব্যাটারি খুলি লিমু। আচ্ছা রে, পুত, তারে ছাড়ো। চাচা, ইগু কার ফুয়া বা? আচ্ছা, বুঝছি। এইটা বেশি না জানবি আমারে। এ, চিনোস না রে বেটা, এই অইলো ভাই, এলাকার বড় ভাই। ইটা মারি আরো ফালাই দিমু নু। আচ্ছা রে পুত, বুঝছি। এখন তুমার তানরে কিতা করতাম, কওছাইন চাচারে। এ, মাতিলাও, মাতিলাও। এলাকাত গরু ফার্ম দিছইন, আমরারে কিছু ট্যাক্স টুক্স দেওয়া লাগবো, চান্দা দেওয়া লাগবো। ট্যাক্স কিতা? ট্যাক্স মানে ওগু, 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 মাল। আচ্ছা রে, ও গরু উরু আমি বেশি পাইমু নে। ই কিতা বাবা, লন্ডনি পার্টির কাছে বেশি, আও বেচছো না। বালা তো মাল মাররায়। না, এখনো বেচছি না, বুঝছি, তুমি তাইন ফিতরা উতরা ইয়ে করতায় নিতায়, দিমু নে। যাও। সদকা নি চাচা, সদকা? অয়, অয়। এ, সকাল মাত তো বুঝাত কিতা বে? সকাল মাত, সকাল মাত। যাও, দিমু নে। আর দিমু নে, যাও। তাড়াতাড়ি বারো দিলাইও। যাও, দিমু নে। পাইবা নে। খেলু মিয়া, খেলু মিয়া, কথা দিন মনে থাকে। আইও, আইও, আইও রে। চাচা, ইগু কার ফুয়া বা? তা মাতিস না, এটা অইলো গিয়া কথা। চাঁদাবাজ। ও যেন, ওগু। অয়, খেলু মিয়ার খেইল এখনো তারা দেখছে না, তারা মনে করছে তারে এমনে আমি ছাড়ি দেবো। খেলু মিয়ার খেইল দেখবো। বাপরে চিনলে তো। গরু রাগ অই গেছে। ইন্টার সময় মারা লাগবে। আসলে আমরার গ্রামর পরিবেশ অনেক সুন্দর, কিন্তু বহুত দিন পরে আইছি। আসলে বাংলাদেশে তো আওয়া পড়ে না, বুঝছেন? কিলা লাগলো গো মাই? চাচা, চাচা, চাচা রে বো। চাচা নি বো? ওই বেটা, তোর চকুত লাগে না নি? ও চাচা, কিতা খবর চাচা? ওই বালা আছি রে বা, বালা আছি, খুব বালা আছি। ই কে আপনার ভাতিজি নি? ওই আমার ভাতিজি। জিনিস একখান বানাইছে রে বা। গুলামর ফুয়া, এবো তুই বেকাইছলত তুই ছাড়লে না, কাইছলত তো আইলে না। নানি, বাপ চাচা তো বড় বালা মানুষ আছলে, এখন আইয়া ইজ্জত ডুবাইরে আমরার। না, চাচা, বিয়া শাদি দিতা নায় নি বা? বিয়া শাদি দিমু নায়, কিতা করমু, আমার ব্যাপার। তুই নি নকি গুলাইছত রে, না গুলাইতে। যা, তুই তোর পথে যা। যা গি। আইও গো মাই, যাই গি আমরা। ইটা করা, আস্তে ইটা করা। Wow, it's a very nice Bangladesh. So, very nice, চাচা। তার লাগি তো লইয়া আইছি, খেলু মিয়ার ফার্মো, সুন্দর সুন্দর গরু পাইমু। ওই আমার ভাতিজা ভাতিজি গুন আইছইন দেখাইমু। আও। আরো সুন্দর সুন্দর আছে। কইবা? ও খেলু মিয়া। ও খেলু মিয়া। আছো নি বা? ও দুলাল ভাই, আসসালামু আলাইকুম। ভালা আছইন? ওয়ালাইকুম সালাম। ভালা আছো নি ভাই? আমার ভাতিজা ভাতিজিরে লইয়া আইছি। কিতা গো মাই, ভালা আছো নি? কিতা রে, ভালা আছো নি রে? আচ্ছা, তে গরু দেখিলাইন? ওই, ওই, গরু দেখমু। তোমার তো দেড় বেটারিও ঠিক আছে। আয়, আছে আমার লগে। আয়। আয় গো মাই, আয়। ও খালা। না, লালটা দেখো না। ও গরুটা সুন্দর আছে, ওটাও লই লিবা, বুঝছো নি? অয় গো মাই, লই লিমু, লই লিমু। আর আমরা এটা আমার সব গরু মনে করেন, আমরা ঘাস খাওয়াই, খের খাওয়াই, খের খাওয়াই। একটা কিছু খাওয়াই না, আমরা ওই সময় ওষুধ টষুধ আর ইঞ্জেকশন দিই। মানুষের তো ওষুধ হয়, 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 আপনার কি? যাই হোক ভাই, যাই হোক। গরু চয়েস লাগছে নি গো মাই? জি অয়, পছন্দ লাগছে, ও যে সামনে যেটা দেখছিলাম, ওটা। ওটা? আচ্ছা বা, হেলু মিয়া। যেহেতু আমার ভাতিজির চয়েস লাগি গেছে, ভাতিজার চয়েস লাগি গেছে। আর নৌকা কি গরু? গরু ধরি মুখি পাঠাই দিবা, অসুবিধা নাই। ইতারে কিতা উতা খাওয়াও দিবা? ইতা তো আমরা খালি ঘাস খাওয়াই, অত ঘাস কাটিয়া আনি, ঘাস কাটিয়া আনি খাওয়াই, আর খের খাওয়াই। খের খাওয়াই, হ্যাঁ। আর কিতা? ইঞ্জেকশন ইঞ্জেকশন মারো নি? না, না। বেমার উমার অইলেও মারি না। কিতা? বেমার যেন গরুয়ে সেরায় না। আমরা আর কিচ্ছু খাওয়াই না, খালি ঘাস খাওয়াই আর খের খাওয়াই। আচ্ছা, যা মাঝে মাঝে দামিও মারো। দূর বেটা। ইয়া আল্লাহ। হেলু ভাই, আমি আপনারে অত বিশ্বাস করতাম। দূর, ইগু মানষর, ইগু তো গরুর না। দূর, ইগু কিতা? ইগু আমরা খালি ঘাস খাওয়াই আর ইয়ে খাওয়াই। ইতা ইঞ্জেকশন ইঞ্জেকশন আমরা মারি না। বড় শখ করি লইয়া আইছলাম, বাদি ইতা আমরা গরুর গরু। কোথায় বাবা, আছে তো মারইন না। না, দামিও মারইন। দামিও মাঝে মাঝে। মোটা অই যায়। তুমি কিতা লইয়া আইছো? আমি আমার ভাতিজা ভাতিজির কাছে শরম পাইয়ার আইয়া। দেশো কিতা গরুর অভাব নি, বিশ্বাস করি তুমার গেছে আইছলাম। তুমার গরু নিতাম না আমরা। আও। ইতা তো ঠিক নায়, চাচা। বুঝছইন নি, ইন্ডি পুলিশো দেওয়ার দরকার। দিমুনে পুলিশো ধরাইয়া। বুঝছইন নি? ইগু বড় বড় ইঞ্জেকশন মারের আর অনো আমরারে আম্বক রে বুঝবে। আও, চলো যাই, যাই, আমরা নিতাম না গরু। তার গরু হেরে চোখে। গুলামর বুয়া। এই গুলামর বুয়া, খাড়া, এই খাড়া। গুলামর বুয়া, গরুরে ইঞ্জেকশন মারছে না নি? এখন তোরে মারমু। এই গুলামর বুয়া, এই। আর এই গুলামর বুয়া, এই। গুলামর বুয়া, মারলি তো রে। আর তোর ঘরো চাকরি করতাম না। তুই হারাম গরু বেচিত রে। খেলু মিয়ার খেলা শেষ করিয়া দিলাইছে। দেড় ব্যাটারি। আমাদের এই পরিবেশনা যদি ভালো লেগে থাকে, তাহলে সবাই like, comment, share করুন। আর যারা এখনও সাবস্ক্রাইব করেননি, তারা সাবস্ক্রাইব করে পাশে থাকুন। আর হ্যাঁ, বেল আইকনে ক্লিক করতে ভুলবেন না।